ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណ You're listening to Radio Free Asia. The following program is in Khmer. នេះជាកម្មវិធីផ្សាយ With You Azi Serai.នេះជាកម្មវិធីផ្សាយរបស់ Vithu Azisaray ជាភាសាខ្មែរ Vithu Azisaray សូមស្វាគមន៍លោកអ្នកនាងទាំងអស់ពីរដ្ឋធានី Washington នៃសហរដ្ឋអាមេរិកបាទពីរដ្ឋធានី Washington ខ្ញុំបាទមានរិទ្ធសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃច័ន្ទមួយកើតខែបោះឆ្នាំរកានុបស័កពុទ្ធសករាជ2561ដែលត្រូវនៅថ្ងៃទី18ខែធ្នូគ្រិស្តសករាជ2017បាទជារំងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេត្តាដូចតទៅគណៈបពប្រឆាំងថាបើទទួលយកគំនិតបង្កើតគណៈបពថ្មីនឹងនាំឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនខ្លាចជាមេដឹកនាំផ្ដាច់ការហើយធ្វើឲ្យកម្ពុជាឯកាពីអន្តរជាតិលោកខុនសានប្រមានដាក់ទណ្ឌកម្មទៅលើសហរដ្ឋអាមេរិកនិងសហគមន៍អឺរ៉ុបសង្គមស៊ីវិលថាការអនុវត្តច្បាប់ប្រឆាំងអំពើពុករលួយទៅលើគណៈបក្សសង្គ្រោះជាតិគឺជារឿងមិនប្រក្រតីសហគមន៍ខេត្តព្រះវិហារចោទថាអាជ្ញាធរនិងមន្ត្រីជំនាញខុបខិតគ្នាកាប់ព្រៃអភិរក្សព្រះរការួមនឹងព័ត៌មានផ្សេងៗទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទមានរិទ្ធសូមជូនព័ត៌មានពិស្ដាបាទលោកនាងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីអនុប្រធានគណៈបកសង្គ្រោះជាតិប្រកាសមិនទទួលយកគំនិតរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលស្នើឲ្យគណៈបកប្រឆាំងបង្កើតបកថ្មីសម្រាប់ការប្រកួតប្រជែងនៅឆ្នាំ2018នោះទេបកសង្គ្រោះជាតិយល់ថាបើទទួលយកគំនិតនេះនឹងធ្វើឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្លាយជាមេដឹកនាំផ្ដាច់ការនៅលើពិភពលោកតែម្ដងបាទពីរដ្ឋធានី Washington លោកតាំងសាដារាយការណ៍ព័ត៌មាននេះលោកអេងឆៃអៀងហៅគំនិតថ្មីដែលលោកហ៊ុនសែនផ្ដល់ឲ្យជាយុទ្ធសាស្ត្រនយោបាយដើម្បីដោះស្រាយសម្ពាធអន្តរជាតិរបស់លោកហ៊ុនសែនហើយក៏ជាផ្លូវដែលលោកហ៊ុនសែនចង់ដើរនិងគូសវាសឲ្យបកប្រឆាំងដើរតាមក្រោយពីការចាប់ខ្លួនលោកកឹមសុខានិងការរំលាយគណៈបក្សសង្គ្រោះជាតិអនុប្រធានគណៈបកប្រឆាំងរូបនេះអះអាងថាបកប្រឆាំងមិនដើរលើផ្លូវដែលលោកហ៊ុនសែនចង់បាននោះទេព្រោះផ្លូវនេះនាំឲ្យលោកហ៊ុនសែនក្លាយជាមេដឹកនាំផ្ដាច់ការហើយកម្ពុជានឹងស្ថិតនៅឯកោពីសហគមន៍អន្តរជាតិដែលនាំឲ្យពលរដ្ឋខ្មែររស់នៅក្នុងភាពក្រីក្រនិងភ័យខ្លាចការប្រកាសបដិសេធតាម Facebook របស់លោកអេងឆៃអៀងគឺជាការឆ្លើយតបទៅនឹង Facebook របស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីព្រឹកថ្ងៃទី17ខែធ្នូដែលសរសេរថាគណៈបក្សសង្គ្រោះជាតិគ្មានថ្ងៃកើតឡើងសារជាថ្មីទៀតឡើយលោកហ៊ុនសែនបានផ្ដល់ជំរឿថាមានតែវិធីមួយគត់គឺការបង្កើតបក្សថ្មីចូលរួមប្រកួតប្រជែងក្នុងការបោះឆ្នោតខាងមុខប្រសើរជាងដើរនិយាយឃោសនាមិនពិតហើយខាត់បងពេលវេលាកាន់តែច្រើនអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុខអៃសានបញ្ជាក់ថាការរំលាយគណៈបកសង្គ្រោះជាតិគឺធ្វើឡើងទៅតាមគោលការណ៍នីតិរដ្ឋត្រឹមត្រូវដូច្នេះគណៈបកប្រឆាំងមួយនេះមិនអាចរស់ឡើងវិញឡើយលោកអះអាងថាបើទោះបីជាមន្ត្រីគណៈបកប្រឆាំងខិតខំរកកិច្ចអន្តរាគមន៍ពីខាងណាក៏ដោយក៏មិនអាចត្រឡប់ក្រោយបានដែរពីព្រោះជាសាដិកាសម្រេចនិងបិទផ្លូវតវ៉ាអ៊ីចឹងខ្ញុំយល់ថាអាស្រ័យទៅលើឆន្ទៈបងប្អូនទេបងប្អូនចង់បង្កើតគណៈបកអានឹងច្បាប់ស្វាគមន៍ដល់សិទ្ធិពលរដ្ឋរបស់យើងមានអ៊ីចឹងទៅយើងបង្កើតគណៈបកនយោបាយតជាសិទ្ធិរបស់យើងទេបើថាបើថាមិនបង្កើតទេរងចាំឲ្យគណៈបកប្រឆាំងដែលត្រូវរំលាយមិនឲ្យរស់ឡើងវិញក៏រងចាំតែសានអានឹងចាំមើលជាក់ស្ដែងតើយ៉ាងណាកុំឲ្យយើងថាស្លាប់ហើយមិនអាចរស់វិញគេគាត់ជឿថាយើងថាវាមិនត្រឹមត្រូវគាត់ចាំរងចាំឲ្យរស់ឡើងវិញអានឹងក៏សូមឲ្យគាត់រងចាំទៅអានឹងយើងមិនអាចទៅប្រខិតប្រខំចិត្តគាត់បានទេបងទោះជាយ៉ាងណាក៏ដោយអនុប្រធានគណៈបកប្រឆាំងបញ្ជាក់ថាដំណោះស្រាយនយោបាយនៅកម្ពុជាអាចមានទៅបានលុះត្រាមានការលុបចោលនៅសេចក្តីសម្រេចរំលាយគណៈបកសង្គ្រោះជាតិដោះលែងប្រធានគណៈបកប្រឆាំងលោកកឹមសុខាដោះលែងអ្នកទោសមនសិការទាំងអស់ទម្លាក់ចោលការចោទប្រកាន់ទាំងអស់លើអ្នកនយោបាយមន្ត្រីសង្គមស៊ីវិលនិងអ្នកសារព័ត៌មានហើយត្រូវអនុញ្ញាតឲ្យអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យធ្វើសកម្មភាពដោយប្រក្រតីឡើងវិញលោកអេងឆៃអៀងអះអាងថាដំណោះស្រាយនយោបាយបែបនេះគឺអាចនាំឲ្យប្រទេសកម្ពុជានិងប្រជាពលរដ្ឋខ្មែរមានស្ថិរភាពសន្តិភាពនិងមានការអភិវឌ្ឍពិតប្រាកដហើយទទួលបានផលប្រយោជន៍យ៉ាងធំធេងពីសហគមន៍អន្តរជាតិថែមទៀត
ប្រធានអង្គការសម្ព័ន្ធគណនេយ្យភាពសង្គមលោកសនជ័យយល់ថាការបង្កើតគណៈបកថ្មីមិនមែនជាជម្រើសល្អសម្រាប់ពលរដ្ឋកម្ពុជាសប្តាហ៍នេះទេលោកបន្តថាបើបកកណ្ដាលអនុញ្ញាតឲ្យបង្កើតគណៈបកថ្មីនឹងធ្វើឲ្យអ្នកគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិមិនសប្បាយចិត្តហើយគណៈបកថ្មីនោះនឹងរងឥទ្ធិពលពីប្រធានគណៈបកកណ្ដាលណាស់ដដែល ចំពោះសារទីមួយគេហៅថាការមើលឃើញឬក៏ការជឿទុកចិត្តពីអ្នកគ្រប់គ្រងហើយទីពីរឥទ្ធិពលនៅក្នុងការប្រកួតប្រជែងតាមរយៈការបោះឆ្នោតនេះអាចនឹងជួបការបញ្ហាដែរនេះមិនរាប់ចូលនៅដំណើរការនៃការចុះឈ្មោះហើយនិងការដាក់បាយកាជាផ្សេងៗនៅក្នុងអាយដាសព័ន្ធនិងរបស់គណៈបកនឹងដែរលោកសុនជ័យអះអាងថាការជជែកគ្នាដើម្បីរកដំណោះស្រាយរួមគ្នា ប្រសើរជាជាងការចងអល់បង្ហាញឲ្យបង្កើតគណៈបកថ្មីខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបានលោកនាងប្រិមនៈស្ដាប់ជាទីមេត្រីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនព្រមមានដាក់តនកម្មទៅលើសហរដ្ឋអាមេរិកនិងសហគមន៍អឺរ៉ុបដោយមិនចេញទឹកថាការឬវីសាឲ្យមន្ត្រីទាំងនោះវិញសារគម្រាមរបស់បរិសុខខាងនៅកម្ពុជានេះធ្វើឡើងនៅចំពោះមុខគណៈកម្មការរោងចក្រកាត់ដេររាប់ពាន់នាក់ នៅឯមជ្ឈមណ្ឌលកោះពេជ្រកាលពីថ្ងៃទី17ខែធ្នូដោយលោកហ៊ុនសែនអះអាងថាប្រទេសកម្ពុជាឥឡូវមិនដូចប្រទេសកម្ពុជាកាលពីមុននោះទេពិភពលោកមានទៅមានមកពាក្យរឹតបន្តឹងវីសាទិដ្ឋាការសូមជឿវាចំណាញ់លុយខ្វែផងមិនចាំបាច់ប៉ុន្តែកុំភ្លេចតាគេក៏ត្រូវការចូលស្រុកយើងដែរហើយយើងបន្តឹងវិញទៅវាមានអីវាមានអីក៏អានឹងអត់ទេបងសូមទិដ្ឋាការយើងមិនឲ្យវិញទៅ เรื่องบ้านค่ะเรื่องอเมริกาของผมไอ้ประเทศขมายมันไม่มีตำแหน่งน้องตั้งแต่กรมประเทศมากรมประเทศประมาณนั้นนะเงียบตำแหน่งน้องยังเฉาขมายสมัยนี้บัตรสาประเมินระบอบลูกคนสายนี้เพื่อหลังจิกาชลายตอบแต่นังสารดามฤทธิ์ได้บานปากกาบัตรตะการหรือวีซาเรื่องมันตรีรัฐทับิบาลหนึ่งกรมครัวซาได้ร้องการจับประกันท่าบานโจได้โจจึงน้องกาบ่มพลายและที่เชียร์ทับไตหนึ่งสถิติมนุษย์ในกัมพูชี ថ្មីថ្មីនេះសាភិយសាភិយអឺរ៉ុបក៏បានអនុម័តសេចក្តីសម្រេចស្តីពីវិធានការដាក់ទណ្ឌកម្មលើរដ្ឋាភិបាលកម្ពុជាដែលរួមមានការបិទទឹកតការឬវីសានេះដែរបណ្ណអ្នកវិភាគនយោបាយលោកបណ្ឌិតឡៅម៉ុងហៃហៅការឌឺដងនិងការជំរុញឲ្យសហគមន៍អន្តរជាតិដាក់ទណ្ឌកម្មលើរដ្ឋាភិបាលខ្លួនឯងបែបនេះថាជាមិនមែនជារឿងចំណេញដល់រដ្ឋាភិបាលនោះទេលោកបណ្ឌិតយល់ឃើញថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនគួររិះរោគវិធីប្រសាជាង
ประเทศกัมพูชีต้องไปสเตอร์ไต่แต่งฟรงแต่เลือดสหรัฐอเมริกนั่งสะคมเอรบในตำแหน่งตำแหน่งเป็นกิจกรรมการด่าตัวนักการพนักงานตุ้นนั่งตัวนักการพนักงานเศรษฐกิจโดยจีกาปะกาอันครูปุ้นเลือดผลิตผลนอมเจนเตอร์ตีซาสหภาพตีซาสหรัฐอเมริกนั่งสหภาพเอรบนั่งร้องพอลปักปอยอย่างสุดโง่แต่ดอจีบพิบรู้เนื้อระบอบปีจีปูรัฐไกลกรอนในกัมพูชีสะคมอันตรายจิต เลือกแรงไต่ประเทศจันยูสอบเนื้อถ่าปิทินกาดตัวนักการตะลุยรัฐบาลลูกคนแสนนี่คือทัวร์หลังโดยสากาทัวร์ตุกบงมันเองหมดเลือกคณะป่าประชังองค์การสังคมสิบเวลนึงปปวนสอบใส่ไอกรีในกัมพูชีประเทศกัมพูชีนึงขมิ้นตัวนักการแต่งนิตย์ประสันบารัฐบาลลูกคนแสนบรรจบการทัวร์ตุกบงมันเองจังนี่หายรีบจำเอาเมียนกาบชนาทมวยได้เสรีตรำตรึงยึดตัวสอบตามชันเตะระบอบมาจากชนาทปัดประกาศ บรรลุในเนื้อประเด็นสัตว์จิตติในใจกรมเนชบับหนังองค์การเหมือนแม่นรับท่าพิบาลยุลเคยท้าการอนุวัตฉบับประชังอำเภอปุกระลุยได้ดำเรือเอาเมียนกาประกาศตรวจสมบัติแต่เรือเนี่ยนโยบายคณะปะสังกูเชียนคือจีเรื่องได้มันทรวงการเมียนในขนมปฏิกรรมปีหลุดคนแสนบานประเมียนท่าประสันบานเหมือนไตรคณะปะประชังมันเจ้าครวนแต่ประกาศตรวจสมบัติหนุ่มตีนุปุกเกนังเชี่ยมันด้วย ปีจบปนตนีกินหรือเปล่าบัดปีรัฐนีวอชิงตันลูกเซกบันเดตดีกาปอนมินีแนวจำเนียงภายในตำราเพียบสังคมโยเคินทาการอนุวัตฉบับในกัมพูชีเพื่อจานคือแต่งแต่ชอบเตือนเรื่องนโยบายประสันบาเรื่องกระไดนุแต่ปอนนังกระดาปะประชังการดีกรบอนแนวฉบับนังมนตรีองค์การมันไม่รอดทาพิบาลแต่เลือกการปงเรื่องฉบับประชังอำเภอปุกลุยจงวิงกาประกาศตรอสมบัตินี้คือในกลายเป็นโลกคนแสนบานประเมินจับมนตรีกระดาปะสังกูเชิดดับปนตนีกี้มามันโจครวนประกาศตรอสมบัตินุตีในยุคปฏิบัติองค์การตำราเพียบกัมพูชีลูกเ
ปัจจุบันนี้ในกรุงเทพมหานครคือตรองท่านี่คือจีการอนุวัตเลือกตีมวยเฮาสำหรับกัมพูชีเฮาจีการดักเจนในภายในการจำไล่ประชังเตลเลอร์บนไตรออกมุกลำไนเฮาจำไรเอาโจครุ่นประกาศตรองสมัติแบบนี้การต่อโคตรมุกลำไนนั้นคือ การในสารเสพติดอยู่ใบปัจจุบันนั้นคือเชียร์การต่อโหดมุกลำไนขนงแหลกขณะมันท่อมาตาขนงแหลกขณะมันท่อมาตาอย่างไรขนงแหลกขณะมันท่อมาตาโดยสารการต่อโหดมุกลำไนนี้คือการบรรยากาศหลงลี้ขณะบาดอยู่ใบดังตรงแต่บัดดองโลหิตสารบานประกาศในจุดปวงมุกมนตรีระบอบโลกาเป็นใครที่ดับปรับปีใครธนูธามนตรีกระดาษปะประชันแต่งอ๋อเตยโจครุ่นประกาศตรอบสมบัติเชี่ยกบหัด โลหิตสารประเมินเตียธากาโจประกาศดาวสมัจจ์ปีบนไตรกนาปาสกุลจิตนี้มาเราเคืองท่ามีตรอบสมบัติการล้างข้อปรอกระไดก็จิกาประโชมมวยกับแบบเตียได้ไอ้นักล่ะคือท่าจมมัดรุมเรืออันเฮยอ้อยอันมาเธอประกาศตอบสมบัติเตียประยัดจอบกุกเลยประดาวไปเฮยมนไหนโจกันแบบนั้นคือไหนเตยประกาศตอบสมบัติจะเมียนประมาณ ดอกเปิดจ่าใจดีสมัยเติร์ตเติร์ตประกาศลาวิ่งบอลลุยนั่งเวลเลอร์ไอ้บ้านมาวินาลุยนั่นมันตอนจบกระตับกระตี้ประยัดโจกุพรำเตยเฮาเด้อแนวพิเศษนโยบายเมื่อเคยท่าบอลสันกาอันวอชบับประชาอำเภอปกระลุยเอาเมียนประเสริฐเพียบโดยทัวร์จมพัวกระดาปะประชาแบบนี้มันดังจีประเทศกัมพูชีอาภิวัตบานจีเลือนปนานุตีก็ปัญตาตัวจะวิ่งกินเมื่อเคยท่า การอ่านวัชบับจมพัวมนตรีในขนงกนาปะประชิดจุนกัมพูชีได้จิปะการอำนาจนุบาตุไม่จะเข้าหรือก็เตรียงนากระดอยก็ลูกคนแสนเพื่อมันดังมันหรือได้ป้องกับเพียบประช่างอำเภอปกรลุยระบอบลูกเอาเย็นเตียงสอบรองการในกลุ่นท่าปราจัยขนงการจมรอยเอาเมียนในเตรวัดเปิดประกาศเตลือกาประยุทธ์ประช่างอำเภอปกรลุยนี่ลูกคนแสนเปลี่ยนจุกกรรมกรหรือก็วิธีการจุกเวลากอจะดำ แต่ปอนปัญหานี้เนี่ยคลองมือปัญหาสังคมบริกรท่าองกับเพียบประช่างอำเภอปกรลุยระบอบลูกเอาเย็นเตียงมาดาบาดบาดกาซึบองเกตระบูลแฮดดาดวงมาลูกหงสายสมโบลอยรบเลนดอลลาร์ในขนมไดนุตีองการมันไม่รอดทาพิบาลก็บาริโกได้ท่ากาปราจัยระบอบองกับเพียบประช่างอำเภอปกรลุยนี้ในมันตอนเกิดดอปัญหากระซูงหนึ่งสถาบันดอเตียด ได้ทัวร์ออกมัดบองจำโนรบเลียนดอลลาร์ในลาวตีชมาประช่างอำเภอปกรลุยเมตตาดาวปรมปีกรมนอกแนบดาวอ้อมุกลำไนเฮาเตยจอบกระตับประกัดเตยประกาศตัวสมบัติโดยบนโจการลำไนหนุนได้คือจับปิดหน้าบอกกับเลิกองการสังคมสิเวอร์ระหดดอลกับรัฐมนตรีตุลาการนางมนตรีวัฒนาภิบาลกรุบลำดับทางจีดามในขนมฉบับในได้เมตตาดาวปรมไว้บานใจท่ากาประกาศตัวสมบัตินางบ่มนอจงกร้อยเตยทัวร์ขนมอมลงเปลี่ยนสามสดสายอย่างยู มนเปลจะเจงปีมุกดำนายเกิดมาตัวเลยปีนี่มนเตรนทะกรามจิตระบอบคณะป่าประชังบานโจครวนประกาศกองสมัติหนึ่งบ่มน้อยเชื่อบรรดาบรรดาหอยมาตัวจะแบบนากระไดลูกเปรียบกอโยคืนท่ากาอาณาวัตกรรมเทนโยบายแต่เลือกคณะป่าประชังนี้อาจจะเรื่องนโยบายจานเชียงในเตวิธีจังปัจเจกเตปัจเจกเราเป็นเรื่องสังคมตามเมาส์ตั้งปีการเรียนคณะป่าตั้งไอเดอร์นั้นเจ้ามันจ้องมาจะทำตัวเตยแต่เชื่อแต่อันตรายเชื่อนั้นประกอบเชีย เมื่อคืนท้าเย็นกาเปียปอนหนึ่งพันห้าอยู่ไปในสมรภูมิลูกสมอื่นปลดเทียนกายลายเมธวีในกรมในฉบับออมรินโยคืนท่าไปเลยในเจวิธีหากมันตุยปีปัญญาในฉบับสไลปีประช่างอำเภอปัวลอยนุตีในฉบับรูปนี้ปุญโยธาถวยบาคลำซาในฉบับปุ่มบานจงอ้อบังฮันเอาจอมในปนตายเปิดดาตรายบรรจับมุกลำไหนเชี่ยกระตับประกัดเชี่ยบรรพดปีกาอานวัตนุตีมายางเบิ้งเทียดกาบ่มเป็นกระตับประกัดนี้ก็มันทนทงเอาไว้นุได วัดรุมเลี้ยก็ตะกี้มันยืนรุมเลี้ยนะยืนอยู่ออกไหนเราเพื่อได้ลีเตอร์ไหนหมดวัดติดตั้งดิสไลน์ยืนดิคุกเต้คนออกไหนตัวตัวควันใช่ไหมไหนจังหวะตัวที่สมบัติคือใหญ่แต่ยังไงมันยืนติดคุกโจไม่ได้ความกระด้างมันจะรับสตาร์ทเอาออกยืนยืนต้องยืนไหวมาตัวจะแบบนากระไดโลคนแซนประกาศจมโหท่ามันควอลนั่งสมปิดอันตรายชิด แต่นังทัวร์ไอรถทาพิบาลบอลลูกเตรียมประชมมุกเจียรถไอเก๋าในเลือดชาอันตรายเจนูลอยกระทรวงบริจกรรมกาเป็นไทยที่บูนไทยธนูบัตรดาการเปลือบร้อมจมพัวบิสัยกัดเดในกัมพูชีถ้าอาจหนึ่งเตยรุกุฮุนเกอกระทรวงบริจกรรมบาสนาลูนยุรามันเตยฮุนแสนเตรียมพิจารณาโดยมอดจอดประสันบาสหกุมอรบเตรียมผิวปนเกยหรือกัดกาอันกรุปนปีกัมพูชีเมนูรถทาพิบาลนั่งจบกระตาปะกิดมองปนในขนมมุชนามุชนามเจ็ดปีรอยเลียดดอลลาร์ทางรถอเมริก ด่านิจิกาขับบองดะทมมุ้ยสำหรับประเทศกัมพูชีขยมเซกบอนเดตอาซีสไรปีรัตนีวอชิงตันบาลูนเหนียงไปมันแอสลับจิตติเมตรัย
ពលរដ្ឋម្ចាស់ឆ្នោតកំពុងព្រួយបារម្ភថាប្រទេសកម្ពុជានឹងជួបគ្រោះធំប្រសិនបើថាភិបរិបដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចនិងឈប់អនុគ្រោះពន្ធនាំចូលដោយសពថ្ងៃនេះ ពលរដ្ឋស្នើទៅថ្នាក់ដឹកនាំកម្ពុជាឲ្យចរចាសម្របសម្រួលជាមួយប្រទេសមហាអំណាចនិងសហភាពអឺរ៉ុបដើម្បីកុំឲ្យមានការដាក់ទណ្ឌកម្មណាមួយមកលើប្រទេសកម្ពុជាស្របពេលដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលមានលុយរាប់ពាន់លានដុល្លារមិនបង្ហាញការព្រួយបារម្ភចំពោះការព្រមានដាក់ទណ្ឌកម្មរបស់សហភាពអឺរ៉ុបពលរដ្ឋម្ចាស់ឆ្នោតដែលមានជីវភាពខ្សត់ខ្សោយកំពុងរស់នៅដោយការភ័យខ្លាចពួកគេបារម្ភខ្លាចកម្ពុជា ខ្លាយជាប្រទេសឯកាដោយប្រទេសផ្ដាច់ការមួយចំនួនដែលត្រូវហុំព័ទ្ធដោយទណ្ឌកម្មពីសំណាក់សហគមន៍អន្តរជាតិពលរដ្ឋម្នាក់សូមមិនបញ្ចេញឈ្មោះយល់ថាប្រទេសកម្ពុជាមានពលរដ្ឋក្រីក្រច្រើនដូច្នេះបើអន្តរជាតិដាក់ទណ្ឌកម្មមែននោះនឹងធ្វើឲ្យពលរដ្ឋកម្ពុជានិងប្រទេសកម្ពុជាទាំងមូលជួបនៅវិបត្តិយ៉ាងធ្ងន់ធ្ងរជាក់ជាមិនខានពលរដ្ឋរូបនេះស្នើទៅរដ្ឋាភិបាលឲ្យចរចាជាមួយភាគីពាក់ព័ន្
nắng vía mà tới thứ ấy chỉ dẫn càng tạt thôi cho hàng thịt xa dẫn á hỏi cô biết thứ ấy chỉ chung khai dẫn vía thôi à cho cha tới hỏi ban à ba vía viên mà ấy khai dẫn vía rồi bộ luật mà nè tiết pháp thả การประมินดัตตอนกรรมระบอบอันตรายชีวิตมงเลยกัมพูชีนเป็นนี่ลูกมันตอนดังท่าเรื่องนี้ปัดเออรึมันปัดอะไรเตะพรุ่งลูกสังเกตเคลื่อนท่าสาปอร์มินกอมตรอรับทับิบาลหนึ่งสาปอร์มินได้วิปรหารับทับิบาลสายโคกเนี้ยแตะตรงตัวนังเรื่องนี้อย่างน่ากระดอยปวดรัดตรงนี้โยกเคลื่อนท่าสาพีบรอบคือจิตติปซาดทุ่มระบอบกัมพูชีโดยเช่นนี้ลูกท่ารับทับิบาลกัมพูชีคู่จะเจ๊จิมวยสาพีบรอบอบานตรำตรึดัมเบิกิดพอดปิกาดัตตอนกรรมนามวยปีสาพีบรอบ นั่งเวียอาศัยแต่ละหัดพอเลยแต่เก็บบัตรยังเถอะหัดพอหน้าแต่มูลค่าเลยเก็บบัตรไทยยังชี้ยิ้มหอดมักเสียไอตัวใบเยี่ยตัวยังดอกเสียยังมันอันบานมารอที่เราอยู่แต่หน้าก็ยังอันบานถ้าจับสับอัดสับที่เราได้จังชี้ยิ้มกอดอารมณ์มักเสียชี้สาชิ้นกอดได้ทางการกอดทางกอดมือเคยรัฐบาลไปขั้วกอดก็ตามแต่จับบุกกอด การปลุยบารมีระบอบกรมโบราณเป็นนี่คณะรัฐบาลลูกคนแสนเรื่องสมเพียรปีอันตรายชิดตุนตุนได้สากัดในรุมลบสถิมนุนั่งได้ข้อกันลงหลักที่พิจิตรปไตยสาคมรบบ้านบอชนาทได้อายกชันหรือสกดายสมรัฐจัดวิธีนาการดัตตอนกรรมตุนตุนหรือรัฐบาลลูกคนแสนได้หนังปากปอลดาวิสัยอุตสาหกรรมกัดเดย์สมเด็จบุญเปะนั่งสบายจึงได้มีกรรมกอจิตมือเลียนเนี่ยนั่งวิสัยเป็นในกิจกรรมทุ่มทุ่มหลักเตี้ยตรมเตียงกากัดประจำหน่วยหรือวิสัยเซนจิตพองได้ ลูกคนแสนได้อาหางทาลูกมันคลายกาดตอนกรรมนามวยปีสำนักสหกรมอันตรายจีนุก็ปันไตกาปีเปย์ทำไมนี้ลูกใบจิตตอุ่นใจใส่จังบานยุติทว่าปีสหกรมอันตรายจิตตะเวนลูกคนแสนตอุ่นใจถ่ากาได้ปฏิมาหามนัดปราปราอัตปุลมาเลือกปฏิโตโต้คือจีรุงอายุติทว่าก็ปันไตตุนเติมนังกาตอุ่นใจนี่ลูกคนแสนคลายดื้อดองแต่นังกาดตอนกรรมเรื่องบอระเตะมังกอลุยมันตรายรับทาบิบาร์บาลูกถ่า ตัวนักการนี้มันบานป้าดอกบาร์บาลุกนั่นเองลูกคนแสนคลายเด็กฝากเพียบแต่ตัวเขาตรึกน้องเลี้ยมจิตนาดังนอมรับท่าพิบาลถ่าลูกเลือกตะเก็ดอ่อนเมียนกาบ่งเกาะลุยนาดังนอมเหมือนไตรกัมพูชีรู้ลูกเมียนลุยตกในกลายประเทศมันตายปะเนาะลูกคนแสนถ่าลูกสอมนะเนี่ยแต่งลายนะได้ยกลุยแต่ตุกในบ่อเตะนักล่าสังคมแต่เลือกกาบ่งเกาะตรอมสมบัติถวายเมียนดังนอมกัมพูชีในกลายประเทศเศร้าใจเธอเด้อเศร้าใจเธอเด้อ เขียมร้อยน้อยไหนคือรับดาวใบรอกก็คือทำไม่ดังน้องกัมพูชีนาคลาเมียนลุยในแก่ไปติรับรับเขียมร้อยน้อยไหนรับรับตัวเมื่อมันบานปากดอกปากบาลคนแสนที่กบชอลโดยปีกาอาอังรับบาลคนแสนกับปีชนามปีปอนรับประมุ่ยองค์การโครเมอร์ปีพบลูก Global Witness บันเจมไซร์รับใบกาโมยได้บังหันท้าตะโกนหุ่นกับปุ่มกระดาบกระดาบเศรษฐกิจทุ่มทุ่มรับบอกกัมพูชีโดยอำเภอปุกระลุย รวมรูปอำนาจนั่งรวมรูปสถิมนุษย์ดับใบกาเปียมนัดระบาดโรคคนแสนขนมระบายกาได้มีจำนวนจึงถ่ากากระดับยกวินยกในกัมพูชีองค์การกลุ่มบอลวินเนสรับขึ้นถ่ากรูซาตะโกหุนบันกันกับตัวหรือกันกับดับนัยในขนมกรมหุ่นจิตรานได้มีดามตุนโจบัญชีเชียงปีรอยเลียนดอลลาร์อเมริกหายบันดักที่หุ่นจมูกกรมหุ่นบอร์เต้ได้มีจีฮาวระบายระบายดูจีกรมหุ่นอาพอลยูนิลิเวอร์วีซ่าเนสเล่ ฮงดาหนึ่งกรมหุ่นจำนวนมาร้อยดับบุญเซนเทียในขนมปฏิกรรมปีปูรัดมาเนี่ยเตี้ยริกุลลูกคนแสนถ่าจิมเมดังนองควักกาตะตูคอตรึ้ปลุกลูกคนแสนเนื้อเปนิสจูปัญหาใบจิกิดยกแต่รู้ทุนตะเวนปูรัดรุ่งนี้โยธา
ปรับปรุงระบบการเงิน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 
nữ tự tu rong nâng tân cam đấy cứ chỉ chuẩn chả chẳng cứ quạt việc luôn chẳng miền này tha nhóm nâng tha thử nét đất tây quạt cất tam là việc mấy cái vận tay vừa chỉ mình được ngon còn đôi chỉ phong đại cái môi chẳng chẳng riêng tua tay là tua phong lên ở quay đại bàn cả là hay nâng đọc sai vì bàn tha phanh ha mà đó do việc luôn điều này chẳng chẳng tập coi này nè mẹ đọc phải chẳng bị chia chân nè từ miền cẩm lang miền đây từ đọc phải đường nắng nếu muốn hạ công an ra chết phải miền đã toàn cam sét kịch một lời rất tha bị ba lô khôn tán hạ công an ra chết có bàn đạp bầm đám mình ao mình trai rất tha bị ba tiếng lái để cho bẹ toàn không cả nơi rum lê cái nắp bắp chăng nâng bầm plan lật thịt chia thập tay nơi campuchia chuẩn thực đầy âm rít nâng bàn sầm rách áp mình phải đo chìm nuôi đo cái nét cam mát cá chết rìp chầm cá bò snow hai cá thác cô chọc bò crom bơ tây mà ham nát บันกราวนุมเลิกโลกคนแสนจึงยังยอดถ่าบันโลกคนแสนเนื้อแต่เพียยิมมันพร้อมสตาร์สถานอภิปรมลูกสติมนุนั่งปีเจียทับไตในกัมพูชีนุเต้นุปปอรัตขมายในตูเตียงนโกนั่งรองตุกแจเชมันคานก็ปันไตโลกคนแสนมันพร้อมสตาร์ในนาตังอ่ะเราหดดาวดำนาการจ้องกรอยโลกบันสำไรรมเลียกันอาปาสังครูจิตแต่มินเนี่ยความตรอจีมวยจมเฮียงประเทศเจ้าเนื้อมุนกาบอชนอตสนามปีปอนดาวประบายหมดดอลมันไตรนอมเปียกนาปาปจีจนกัมพูชีลูกศพไอซานตัวตัวสกอธา ตัวนักการระบาดสาธารณสุขในทั่วไอปักปอดเศรษฐกิจกัมพูชีก็เป็นไตลูกสาวไอซานใบจีจับประกันถ่ากาประเมียนดะตัวนักการในปีนี้ระบาดสาธารณสุขในรอบนั้นสารระดมเร็จคือจิการยกกรรมกรุงจักหมดเฟื่องจีจุ่มน้ำขมังดำใบดาดูจมวยเนี่ยนโยบายคณะปักสังกูจีได้ลูกหายท้าจีกรมเนี่ยขบจีเวียดปัตหายบัสนาเจียการในรัฐมนตรีการนมโจลตรงนึงที่กัมพูชีเต๋ออันนั้นเวียดปักปอดมวยเวียดปัก ปักปอลตะดอผลิตกรรมบอลผลิตกรรมออดเมียนเพลย์เจ๋งอย่างนั้นปีศาจเจ๋งอย่างนั้นกองเวียปักปอลตะดอผลิตกรรมยังเดินเนี่ยวินโยมวยจำนวนเต็มกัดปะทอยผลิตกรรมให้คณะกัดปะทอยผลิตกรรมอันนั้นเวียปักปอลตะดอจำนวนกรรมกรยังได้กลมปงดำเนินการยึดเฟืองอย่างนากระดอยเนี่ยวิพีนโยบายลูกบันเดลลาวมหายโยคืนถ่าเนี่ยได้ยกโปรรัดขมายหมดเฟืองจีจุ่มนักขมายนโยบายคือรับท่าปีบาการประชิดตะเวนตีเนี่ยนโยบายรุ่งนี้สังเกตเคืองถ่า ลูกคนสั่งต่อแต่ไม่ต้องเปลี่ยนเป็นการประเมินที่สากลอันตรายจิตลูกมันเตรียมแต่สมการอนุครุษนุตีก่อปัญไตแทนเตียงในใจเกินเอาสากลอันตรายจิตดัดตอนกรรมกับการประชิดตะเวนหายเจอเนี่ยจำนวนอย่างที่ได้ปัจจัยจำนวนได้จำนวนอย่างที่ดัดตอนกรรมข้างแต่ไอ้ชัวได้มันเอาวีซ่ามันเอาไอ้เนี่ยแต่ใครอยากประกอบจะลูกกะไอ้ตัวสมบัติไอ้เนี่ยคือจะไม่จำนวนที่จะเสียบมาแค่ จำนายอนุพเทียนคณะปะสังครูจิตลูกเอ็นชัยเอียงบ้านเซนในเรือตมปอเฟซบุ๊กระบาดลูกในไงตีดับผมใบแค่ธนูถ่าลูกคนแสนคลายจีเมดังนอมประดาจ่าหอยกัมพูชีนึกสะทัดในไอกาปีสหกรมอันตรายจิตคณะได้โปรดขมายรู้เนื้อขนมผิดไกลกรอนึกได้กาเพคลาดย่างนากระดอยลูกเอ็นชัยเอียงปรับแต่ลูกคนแสนถ่าดับใบสตาร์สถานการลังเวงรับท่าปีบาลูกคนแสนเตยลุกเจ้าเสกได้สมราชรมเลียกนะปะสังครูจิต ดอเลนลูกกำสขาเนี่ยตัวมเนสิกาหนึ่งเนี่ยซาปอร์มินอนุญาตออยองกาสังคมสิเวลนั่งประปวนซับไซไอเกรดเฟอร์สกามาพิบโดยเปมุนนั่งเตรียมจำกาบอชนาวดอยเสรีตรำเตรยนั่งยุติทัวในชนะปีปอนดับประบายขโมนีเนี่ยวิพีนโยบายลูบันเดลลาวมุงไฮโปรมินธาบารับทาปิบาลูคนแสนมันเฟอร์ตามกาเตรียมเตี้ยรบสหกรมอันตรายจิตนุสหกรมอันตรายจิตดะตัวนักการจิตพลายกาโมเลรับทาปิบาลูคนแสน การดักสมเพียรหรือตัวนักการระบาดสหกรมอันตรายจิตถือขนมโกบมน้องบังคับเอาลูกคนแสนกรุบสถิตมนุษย์โกกาปเจียทปไตยใส่ผูปะนังนิเตรอดกรมเนี่ยเศรษฐกิจปัญโยธากาดักตัวนักการนามวยเตลือรับท่าปีบาลูกคนแสนอาจมันปะปัวดับตัวเตลือลูกคนแสนจิเลขณะบุกคลกับปนแมนก็ปนไตมันไตรขนมจูรับท่าปีบาลได้มีนเพียหุ่นจำนวนจีจรานนังรองพอลปะปัวยังสงบมันตายปะเนาะกรมนั้นเศรษฐกิจกัมพูชีก็นังประชมนังการแสดงจ้องเชี่ยมันคาน จำนายปีไซกัดเดได้เมียนกรรมกอจิตมือเลียนเนี่ยก็นรงพอลปักปัวอย่างคลังประสันบารับท่าปีบาลูกคนแสนเนื้อใต้ประเงยกันตายมันเฟื่อตามสนมป้ออันตรายจิตได้สนาอ้อยบรรชบการเฟื่อตุกโบมันิงหมดเลือกคณะปะปะชังองค์การสังคมสิบเวลนั่งประปอนซับไซไอกรีดจิตโนนังกาดอกตอนกรรมไปหนู
បានលោកនៅនាងប្រិមនៈស្ដាប់ជាទីមេត្រីលោកនៅនាងកំពុងស្ដាប់កម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបាទឥឡូវនេះដើម្បីឲ្យបានឲ្យលោកនៅនាងជម្រាបកាន់តែច្បាស់អំពីករណីដែលលោកហ៊ុនសែនស្នើឲ្យថាគណៈបកសង្គ្រោះជាតិយកល្អគួរបំនាំគ្នាទៅបង្កើតគណៈបកថ្មីទៅវិញយើងនៅពេលនេះយើងភ្ជាប់ខ្សែទូរស័ព្ទដោយផ្ទាល់ដើម្បីសម្ភាសជាមួយលោកបណ្ឌិតឡៅម៉ុងហៃជុំវិញការយល់
ตามการโยกเคยนังกาประมาณเมื่อบอลลูกเตอร์ลูกโยกเคยทาเอาไว้เตอร์จีเจตนาปัดประกอบได้ลูกนโยบายรัฐไทยหุ่นเซนเป็นนี่กลายปิดบ้านรุมเลียคณะปะสังครูชีตบ้านสำรัดเฮยให้เอาไว้บ้านจินลูกใบเจียทวีกาในใจปล่อยทาคณะปะสังครูชีตหรือก็เหมือนไตรเนียนโยบายปะช่างยกล้อกู้ใจจำนายเปิลเวียแต่ศึกษาดำใบบังการคณะปะทำไมมือเจี๊ยด จะรวมประกวดเจนในโครงการบัชนาชนำปีปอนด์ดับผมใบขามุกนี้จะเป็นบัตรเช่นเมื่อคืนท้าในเชียร์จุดสั้นในคาคอมเพลนแต่ใบคอมเอาชนะปะในกรุ๊ปหนึ่งสมาชิกแต่คณะการเสียงจะตัวสควอลฉบับไฮนั่งจะไปสมรักระบบหลักการ รวมด้วยแต่คณะปฏิบัติการตามนั้นกำเนิดหายแต่เส้นที่ครัวนั้นคือวัดตามแต่การดิฉันนะระบบนะสมัยยุครัฐมนตรีมาเจอหายคือได้เจียวจงกล่าวไปอย่างไรแต่เส้นที่คณะปฏิบัติหนึ่งแต่การคณะปฏิบัติมือเทียบแบบไม่แบบ มีในทางตัวสกอตในสมัยเป็นประมาณนั่นเรื่องในมันได้ตัวการเงินต่อเนื่องแต่การเงินอยู่ไปแบบนั้นนะขณะเป็นมันออกคืนในประมาณเชื่อมโดยรุ่นนั้นแต่ให้ในการเรื่องการไปใช้อาสนะของได้แต่นั่นคือยังไม่ให้มันตกต่อประกาศจากหลักบ้านเจ้านั่นนะ มันไม่ท่าอะไรไม่คืออะไรเตรียมสมัครประมาณสอบบางตัวที่จะตัวเดียวต่อหายหายเนาะเนี่ยจะจับตัวกรรมกี้เรื่องนี้เลยแบบจะหาทางอันนี้จะจับตัวกรรมนึงอะไรนึงก็ได้การจับประกันท่าอาจจะเพียงการจับประมาณนึงเยอะอัดสอบฉบับแบบอัดสอบนึงอะไรก็ทำนึงอัดสอบนึงอะไรเสนอทัวร์จะเทียบแบบจะ หายคือได้เอาเขาจะได้ทิพย์เกียรติความคล้ายแบบทิพย์เกียรติสุดท้ายนี่ก็ได้การกระตุ้นเรื่องนี้เกี่ยวกับการเกียรติเอ๋หายในการที่ยุติธรรมเอาอย่าได้รัฐบาลโดยสำหรับมรดกได้การเกียรติเกียรติแต่ไอ้เนี่ยก็ได้เกิดขึ้นสุดลูกจุอาเนี่ยแบบนั่นคือได้บอกกันอาจจะตัวโยกตามสนามบอกสมัยยุคนั่นคือเมื่อไม่ท้า ได้ตอนกรรมนี้ยังไม่ได้ตอนกรรมหนึ่งหายหายจะไปแต่ตอนกรรมนี้เป็นเรื่องแต่ใครจะตอนกรรมนี้เป็นเรื่องอาจจะผิดชุบแต่ยังบัดคืนท่าไว้ได้ลงมาดัดยุลคืนพิจารณ์คือไปแต่เลือกรัฐบาลแต่ท่าตอนกรรมปีสมณะสากุมอนตรายจิตนั่นคือโดดตัววิ่งประชันบาร์มนตรีหรือกรมเนี่ยนโยบายคณะปะประชานั้นฟื้นตามมาไว้ได้เชื่อสมณะได้เชื่อการเลือกรัฐบาลลูกคนแสน ขย่มจองดังท่าประสันบาร์คณะปะสังครูจิตยุลพรมโครงการบังการคณะปะทำไมแม่นุสำหรับคณะปะสังครูจิตแตงมูลแต่มาดองถ้าไว้คลาสจิตพอจำนั้นให้เอาไว้คลาสจิตพอขาดปีกาบังการคณะปะทำไมนี่บ้าง คือจิตใจสมัยนี้นะยุคคือแต่อย่างเขาเนี่ยก็ช่วยเอาชนะปะนั่นก็จะจุกเศร้าบาดเจ็บจุกเศร้าบาดหายแต่ชนะปะการณ์นั้นมีแต่บางชนะเช่าแต่หายแต่สมัยยุคก่อนการณ์นั้นจะหูจะต่อไปเรื่อยๆบาดเจ็บ อันนั้นคืออันนี้จำอันนี้จะหายยึดยึดทรัพย์ในยึดในการอัปปะปรมาบาดเจ็บ แต่เมื่อที่ตัวได้ยินคืนกับเราหมอหายคือการเรียนนี่คือทุเอาอย่างใดขณะปั้นก็แค่ใจอย่างนี้แต่หายก็บอกกันว่าประกาศเกี่ยวกับทำไมไอ้ที่ทำไมแต่คือแต่ให้จะมันจังที่อย่างใดขณะปั้นแต่
แต่ถ้าคือแต่ถ้าชี้แต่ในบ้านตัวการของโปรแต่โดยจะได้ปีเมื่อนี้ได้จะที่ประชีพร้อนนะจ๊ะในใจแต่ละการนั้นมันมีเพื่อจะเราไปประการนี้ก็คือจะเห็นแต่แทนจะประชีพไปตามอย่างการบอกตอนนั้นจ๊ะมันจึงตามการโยกเครื่องบอลลูนบันดัตมีในทางประสันบาดฟื้นตามโลกคนสายแม่นุ นึ่งน้อมเอาอีกคณะปะปีจนการกัมพูชีหรือบอลลูนสายนั่งหนึ่งเนื้อใจอาจบรรทออำนาจจีริงหรือโฮทไฮชเนียครุเปเปเลียต่างอ่ะปัวธาลูกคนสายนั่นคือหลบใบคางหลุมเลี้ยคณะปะแต่งลายนัดได้ประชังนั่งคณะปะการอำนาจบอลลูนคือคณะปะปีจนกัมพูชีแต่ลูกโยธาแต่การบังการคณะปะทำไมนั่งลูกคนสายนั่งเนื้อใจบรรทอแต่ไงมุกเทียน ประชันบ่มีการในนี้การเมืองลางเมนูลูกคนสั้นหนึ่งในใจบรรทอรุมเลี้ยหรือก็อาจจะรุมเลี้ยคณะปะทำไมมือเทียดได้หนึ่งบังการลางให้ได้อาจมีนนัตพิบอาจประกวดประเจนชนะขนมกาบวัชนาทิมุนหนึ่งคณะปะการมนาบอลลูนเมนูตอนนี้จิกาปัดได้หรือเตะบาดอันนั้นคือเอาไว้ในการเลี้ยงในบางการเลี้ยงให้ให้มันเกิดการเลี้ยงแต่สมุกเทียดนะจ๊ะ แต่ตั้งแต่คนจะได้ยุติศาสตร์ให้คือยุติศาสตร์แบบนี้ค่ะกดเชื่อหายเชื่อคือเราตามยุติศาสตร์ไปเชื่อติดใจอยู่กลางการบอกสอบคือกดสอบบ้างนะอาจารย์ทำให้เนี่ยหนังสือบอกก็จะสอบจับมากดก็สอบจับหายคือ ก็จะได้ประหารมันนี่เกี่ยวกับต่อสืบเต๋อป่ะจ๊ะบัดบัดจังประสันบาลคณะป้าสังครูจิตมันยลพรหมงการปะไม่เต้ให้ลูกคนสั้นหนึ่งในแต่ดำเนินการกาบอชนาจิตนำปีฟอนต์อับประมัยในเปย์ขังมุกนี้จีพรอกได้โดยธรรมดาหายสะคมยังคืนทาสมปิดปีสะคมอันตรายจิตอาจหนึ่งการเมืองหลังการแต่คลางหลังคลางหลังก็มันได้ลูกคนสั้นในแต่ทั่วเดือดได้โดยจะตั้งปีชนำอุทิศ โดยการรับประหาชนำมาปอนตมบุญโดยการสับตำปีจะดำยังคืนทาลูกคนแสนเนื้อแต่บริโรควิธีหนึ่งและกรุบแบบยังดำใบไอ้บรรทอกระดับกระดับการอำนาจบานชีบรรทอที่ตามระยะกาโดยทั่วจีกาบังการจีประจีตปไตยคลายดำใบบ่มพอนในอันตรายจีดามให้รัฐาภิบาลลูกกาปีเปนุเนื้อแต่อาจบรรทอดำเนินการบานชีระได้ ไอ้อาจการนำนายเราหดมาดอลสับไงนี่พ่องได้การลูกบานเฟอร์รับประหาดำมินมนุษย์จิตรันเนี่ยบานเฟอร์บานกรมรัฐบาลสำหรับเจ้าจิตรันบ่าตาสะคุมอันตรายชีดหนึ่งมีนสัมปีดเอาไว้คลาตามการโยนเครื่องบอลลูกได้อาจคลอยปีลูกคนแสนบังการรัฐบาลบ้านในชนำปีปอนต์ตับบ่มใบขังมุกนี่เพราะฉะนั้นบอลลูกในแต่เรื่องตัดตั้งเฟอร์ในเป็นอุบัติ เปลี่ยนจอมกรรมคืออันตรายเสียดีอัศัยในเนี่ยนะถ้าปีเกิดอยู่เนี่ยในขนมปีนี้เนี่ยนะกองโปรไปเชื่อกันฮะนะบอกสมบัติอยู่ในใจด้วยก็ประชันไปด้วยใจไอ้บริษัทเชื่อนะในแต่กองโปรในแต่การยึดจังเนี่ยบอกต่อบอกชาวต่อ ฉันกี่ปอนด์แบบนับไปเลยแบบอาจจะเชื่อแต่จะเจอรุ่มนะจะสะสมรำจะบอกเราแบบเอาขนาดแบบเชิงเชื่อกันแต่เอาเจอรุ่มจะสะสมรำแบบหายคือแบบอยากขนาดมีการบอกเราเนี่ยคือถ้าจะใส่ยึดตัวจะอาจจะเอาเคยมาเตือนบอกเราไม่ทำอะไรยึดตัวเมื่อแบบจะไอ้ช่วงเชื่อกันหายแบบใช่ขนาดอยากเตือนอยากคุยตามบอกเราแต่อย่าไม่แบบ อันนี้ก็ทางเกิดอันตรายเจ็บแต่มันยังจะช่วยได้ก็ได้บ้านจังมินในทางบ้านเชียร์บ้านเชียร์เนี่ยมีอยู่ใบอะไรในการเนี่ยคือทำไมเนี่ยคือโรราบักเกอร์เนี่ยก็การเนี่ยสายเนี่ยก็ต้องเชียร์ก่อนเนี่ยทำขมายในกองปฏิเนี่ยบ้าน บ้านจังมินในทาบทสั้นเจอลูกเลือกตัดเจ็ดเอาเจียปวดขมายในขนมปังเตสโจรมหนึ่งขนมกาบบอชนาทมันเมนนี่มันเมนในทาจิกาตะตูสควอลการีกรรมกาบบอชนาทนุทาทเวลังสำหรับสำหรับเต้หายคณะป้าสังครูจิตได้อุติหอทาคณะป้าสังครูจิตหนึ่งทเวแปะวิการเป็นขมุกนี้บ้าน ให้ชาวบ้านที่นี่ได้ตระหนักว่าจะหลายจังหวัดชูรูปนะให้ชูรูปนี่คือได้ถ้าสมัยแต่หลักการในการเรียกจังหวัดชาวบ้านเรียนเรียนเรียนสายยุทธ์ชอบในการเรียนรู้แบบมีการชูรูปจะสะสมการเจริญแบบ
แต่นี่จะพูดเจาะใจคือเชิงจังค่ะอืมอันนั้นคือโดยสารแบบเกี่ยวกับรับเงินโครงการแบบประเทศให้เนี่ยก็เรียนจังกระต่างนั้นคือเชื่อเยอะมาอันนั้นก็แบบเชื่อก็แต่มันอาจจะมันจะทายยังไม่ได้บัดจังเป็นในทางการต่อสู้หรือบอกคณะปะสังคุชิตนักมนตรีคณะปะนโยบายคณะปะประชาชนต่างๆนั้นคล้ายจะจีกาอัดประยอยหรือขมิ้นในใบต่อตัดทิศตะไงขังมุกตาตัวสั้นบรรลุจีสมาชิกมาเนี้ยน้องจำนำมนตรีจวนพูดในคณะปะสังคุชิตตาลูกบันเดตยุคขึ้นทางคณะปะสังคุชิตกัวนั่งจัดวิธีนาคาไว้คลาจีดมกุมพูนดำใบตุบตุลนั่งสถานกาจุบเพียงต่ออักระในปีปัจจุบันนี้มูลเลือดที่จีทับตายในกัมพูชีหายลูกโยธาตาคณะปะสังคุชิตยกล้อกัวแต่อนุวัตตามกลมรู้หรือบ่สำหรับประชาบาลรูดำเสนุกาปีกรอยเปได้ปองตระบันกิตือรัฐประหารและกาปีขนงตัวสวัสดีจัดสรรนุแต่คณะปะสังคุชิตโดยเจลูกสำเร็จสีนังมนตรีนักดังนอมคณะปะในกราบประเทศกัวแต่บังการรัฐบาลกราบประเทศมวยดำใบตุบตุลนังรัฐบาลลูกคนแสนได้หรือเต็มแบบเคลื่อนที่จะตัดสายแล้วดูเจมันมันเป็นคำถามมันเป็นปฏิทินนั่นคือจะใช่ไหมบ่จะจะอันตื่นจะตัวท่าแต่อันนั้นคือครองปะในบล็อกแต่แต่ยูบายแต่แต่อันจะเชื่อแต่แต่จะสมัยหนุกแต่จะให้เมื่อเทียบคือแต่ตัวอย่างนั้นก็ได้แต่ขั้นอันจะเชื่อจะเชื่อจะรักษาบ่เมื่อที่คือในการปฏิบัติก็ได้ก็ในเนี่ยในตัวนู้นคือเนี่ยนะจู่ในตัวนั้นประเทศนะเจ้าไอ้เจ้าราคาบ้างแต่เนี่ยเนี่ยจริงจังในเครื่องปฏิกรรมชีวะนะเจ้าแต่นั่นคือในจุดที่คอมพลีทตอนนั้นสำคัญนะเนี่ยเนี่ยใช้วิธีการบริษัทต่างๆนั้นแต่ยูยูทูเตอร์จะเจ้าเรียนจักรนาในเครื่องแบบนั้นประเทศแต่เราแบบเนี่ยต่างนั่นเองแบบมันเยอะอันเดียนะไอ้จับนายในคนประตูให้อันเดียนบอกเป็นเดียนในคนประตูนะเจ้าหรือก็อันเดียนอันเดียนกับกองทัพในโจรมในคนประตูนะบัดบัดยิ่งหรอบัดยังสรุปสิ่งใดเมื่อมีในทางเอาไว้ได้สำคัญหรือก็กระตาได้เจี๊ยกระตาเจ้าก็สำคัญบ่มพอดสำหรับและที่ประเทศไทยในประเทศกัมพูชานุคือประเทศปูรัตขมาไต่มาดงคือเนี่ยได้เนื้อขนมสกแต่มดองได้จีเนียสำรัดจุกวิสนาหรือบัพติกัมพูชีมันทันจังไงลูกจังไงอันนี้เนี่ยได้ปีหอจัดอันนี้แบบโดยปกติคุณเนี่ยในองค์การคือกันเนื้อจังเนื้อตอนตัดเรียบบอกนั่นได้แต่เนี่ยแต่เนื้อกระดาษการคุ้มแค่นั้นนะตัวตัดเรียบบอกนั่นได้แต่นั่นคือแต่เรื่องบอกนั่นคืออยู่เชื่อนั่นคือการนั้นอย่าติดอายุติดชัวตัวอายุติดชัวครั้งตัวจริงใจคืออันนั้นตะเกียบก็เอาตะเกียบโยกตามมาให้คือในจะจำแต่ใจนะคือได้เมื่อกายจำออกจำคือได้ติดบอกจะเอาจะเป็นสาวคือชีก็จะให้คือไอ้ก็ยึดตามมันไปที่ห้องมือเช็ดได้อย่าฝึกกันตรงมาคือได้จับจ้องมือจะน้อมโดยในธรรมนัตดักคู่ดักดักให้เพย์สมุนชั้นมาแต่แต่เรื่องยาแบบบอกแบบแบบแบบการตุ้งชาในทางอัปเทสต์นั่นเองจ้ะนะแต่มาแต่บางเรื่องในองศาตุ้งชาในเรื่องในเส้นนะครับมักจะจ้างสมุนไพรได้ได้ยึดจำได้แบบแบบเทสต์ได้ยึดมาอย่างเดียวให้ได้เชื่อได้หายคือได้เนี่ยได้จบคุณนั่นก็ต้องเชื่อไม่ได้ยอมแต่ยึดจะยึดจะยึดจะได้ที่ใจจ้ะสมอคนลมเด็ดจ้าได้ไปบ้างสมอคนลมเด็ดจ้าได้ไปเรียยังใครยังสมบัติชอบการเรียนเป็นบัตรสมจุ่มเรียลมเด็ดบ้างบัตรโดนเนียงไปมันสำหรับจิตติมิตรีไอ้เรื่องนี้ยังเงียดตือสับปอดเหมียนปีไข่แปรวิเฮเวนมาดองบัตรสากุมกาปีไปเชื้อแปรหกาเอาดังทากรมเนี่ยอาเชื้อบ้านเงียบมกกาปลุ่มลมดามเชื้อผลัดจวตึกเถื่อจีวกรรมคอฉบับกันแต่คลังล้างคลังล้างเนื้อเคลียได้เชื้อทมเชื้อมูลทมทมตรึกิจกาปลุ่มลมยกมกเถื่อเชื้อยกมกเถื่อเจียจีวกรรมคอฉบับแต่งอ้อเตือนแต่แต่งทรงบัตรจำนายอนยาโทนั่งมนตรีจำเนียนมันตรำแต่เถื่อมันดังมันลือตุบสกัดบัตรละเมอไพรเชอร์ตามเหมือนเชียร์ระบอบประมุกรับทาปิบาโนเต้แต่ไปจีจำตัวยกลุยปีเนี่ยดักเชื้อจีทโนนังกาอนยาเอาชมวนโจอาโจไพรอาเชอร์นังดักจิงจูนเชื้อตามตำเนืองเจ็ดตะเวนบัตรปีรัฐนีวอชิงตันลูกแวนสมิธรีกับฟอร์มินี
ជាមូលធំធំស្ថិតក្នុងតំបន់ព្រៃព្រះរកាស្រុកត្បែងមានជ័យខេត្តព្រះវិហារដែលជនជាតិដើមភាគតិចគួយអាស្រ័យផលច្រើនចំនួនមកហើយនោះត្រូវបានគេលួចកាប់ធ្វើអាជីវកម្មអស់ស្ទើរទាំងស្រុងហើយបច្ចុប្បន្ននៅសេសសល់តែដើមផលិតជ័រទឹកដែលជាដង្ហើមសេដ្ឋកិច្ចរបស់ជនជាតិដើមភាគតិចគួយអាស្រ័យផលកំពុងបាត់បន្តិចម្ដងបន្តិចម្ដង ប្រជាសហគមន៍ភូមិប្រមេថ្លែងសុំមិនបញ្ចេញឈ្មោះឲ្យដឹងនៅថ្ងៃទី18ធ្នូថាឈ្មោះនៅតែលួចកាប់ដើមឈើផលិតជ័រទឹកជារៀងរាល់ថ្ងៃហើយដឹកជញ្ជូនចេញពីព្រៃនៅពេលយប់ដែលមានរថយន្តសំយ៉ុងចាំទទួលទិញនៅមូលដ្ឋានលោកស្រីថាជារៀងរាល់យប់រថយន្តសំយ៉ុងមិនក្រោមពី5គ្រឿងទេដឹកឈើចេញពីព្រៃអភិរក្សព្រៃព្រះរកាដែលភ្នាក់ច្រើនសពសឹងជាប្រភេទឈើផលិតជ័រទឹកដូចជាដើមឈើទៀលនិងត្រាច លោកស្រីក៏សម្គាល់ថាពលរដ្ឋចំណាក់ស្រុកជាអ្នកស៊ីឈ្នួលអាឈើលក់និងគប់ខិតគ្នាជាមួយសមាជិកនិងមន្ត្រីជំនាញនឹងគេដឹកផ្កាយនៃសត្វតែដើមជួចច្បាស់អាអ្នកនោះឯណោះអត់មានឈើអីអាទៀតទេមានតែដើមច្បាស់ចាអត់មានទេដើមឈើអស់ហើយដើមក៏ឈីដើមតៃតៃហើយដើមពពេលដើមឯគ្មានសោទេដើមពលិដើមឯអស់ហើយនៅតែដើមច្បាស់បងប្អូនឯងគេលួចតែដើមច្បាស់ហ្នឹងចាសត្វតែដើមច្បាស់អ្នកនោះគួយយន់ ស្រីដដាក៏សម្គាល់ថាការសម្របសម្រួលជាប្រាក់ដើម្បីអនុញ្ញាតប្រគល់វត្ថុតាងអាឈើនិងមធ្យោបាយដឹកជញ្ជូនឈើឲ្យជនល្មើសវិញគឺជាយន្តការរបស់មន្ត្រីបរិស្ថាននិងអាជ្ញាធរដែលជាដើមហេតុនាំឲ្យជនល្មើសមិនងាយរៀងចាលនិងមិនខ្លាចច្បាប់លោកស្រីថាអ្នកកាប់ឈើភាគច្រើនបានស្គាល់មន្ត្រីជំនាញនិងសមត្ថកិច្ចទើបអាចដឹកជញ្ជូនឈើនិងចូលព្រៃអាឈើបានតែបើជនល្មើសណាមិនស្គាល់មន្ត្រីទាំងនោះវិញ គេនឹងអនុវត្តច្បាប់លោកស្រីមានជំនឿថាប្រសិនបើអាជ្ញាធរមានឆន្ទៈពង្រឹងការងារទប់ស្កាត់បទល្មើសព្រៃឈើជនល្មើសមិនហ៊ានចូលព្រៃអាឈើនោះទេហើយការដឹកជញ្ជូនឈើក៏មិនអាចគេចពីកណ្ដាប់ដៃរបស់សមត្ថកិច្ចដែរ មន្ត្រីគេថាគេការពារហើយគេធ្វើហើយប៉ុន្តែគេធ្វើផងស៊ីផងប៉ុណ្ណោះចាំមានន័យថាគេយកលុយខ្លះគេអោយខ្លះគេអត់ហើយលោហូតខ្លះអាណាគេស្កល់គ្នាមិត្តភក្តិគេក៏គេអោយតអោយចេញស្រីស្រីលោកនោះឯតអោយទៅញ៉ាំលុយអោយមេឃុំពោស្រុកត្បែងមិនជ័យលោកហោមបានធ្លាប់បញ្ជាក់ថាការបង្ក្រាបបទល្មើសព្រៃឈើជាសមត្ថកិច្ចរបស់មន្ត្រីជំនាញហើយអាជ្ញាធរឃុំមានតួនាទីសម្របសម្រួលនិងដោះស្រាយជូនពលរដ្ឋលោកថាត្រឹមអាជ
จรอกสัตว์ปรแปรรกาเลือดสันเทิงเลือบเตยได้เจียงประบวนเมินประมวยปอนหายตาในภูมิศาสตร์ประจุมใบสรกคือสรกจอมสานสรกตะใบเมียนเจยนังสรกชาดคาดแปรไปเฮียด่านจมรอกสัตว์ปรนี้สัตว์ขนองการกรอบกรองระบบกระทรวงปาริธานเมื่อกระตาปกเกย์เทเนียกอมปีอาเพระหนังตบสกัดบอลละเมอเปรย์เชื้อกรบประเพณมนตรีจวนกปัวสมาคมอาทฮอกลกซึ่งแซนการณ์โยธาการบันดาลอ้อยบอลละเมอเปรย์เชื้อการเมียนดอดได้ดอดได้กู้เจียสัญญานอมอ้อยโปรดบัดบองจุ่มเนื้อเลือกการอนุบัติบัดเปรย์เชื้อระบบมนตรีจุ่มเนียงโลกอมเปียวเนียอ้อยประมุกรถาปิบาลเป็นนัดลางเว้นจมปัวมนตรีนาได้บันดาลอ้อยบอลละเมอเปรย์เชื้อการเมียนนั่งมันบานบ่มเป็นกตาปกกาเปียเปรเชอตามตัวในตีมันมีสำนักการซ่อยังเคยให้ท่าเมียนเพียบอัศกรรมเต้นจับปูกาจัดกาเลยเนี่ยในบ้านปกติในเรื่องบ่มเป็นพลายจนเชียนทองเชียนนั่งบ้านเช่นในเต็มที่เราจะบักก็เตยแต่ดังด่าเตยอันยาทอหรือก็ตลาการนกนงสมัยใครตะบอกลู่นั่งอมปีกาบ่มเป็นพลายเฮยอมปีชั่วโมงเนี่ยได้กอดตัวคอเตยนามวยนกนงบ่อนนั่งได้กอดมันบานอาเปือนกาบ่มเป็นจมพลายกันออกนั่งมนตรีภายในต่อสู้มาเตะระบองกาปนโลกไม้ลูกเบ็ดสะพอเมื่อเคยทาบัตุใบเจียประมุกรถาปิบาลบัญชีอ้อยรวมเคลียกาเปียเปรเชอร์กอดอ้อยแต่สกรรมเพียบกับเชิญในตามดับบอลอาเพระเปรย์เปรรกามันทอยจ่อตีโลกทายาทอรถาปิบาลมวยจำนวนบ้านคอมปรังตุบสกัดบอลละเมอเปรเชอร์แต่มนตรีจำเนียนมวยจำนวนเตี้ยบันไดบันดาวยกพอประยาจิตทมได้นอมอาการวัดบัตปมเป็นประเสริฐเพียบพยมบาทแวนสกเม็ดอาซีสไรปีรัฐนีวอชิงตันบาดลุนในนิ้งไปบรรณาสับจิตติมตรัยกรมสหชีพกรมตรรถาพิบาลเชียงมรอยรวมคณีประดังลูกเชียงมณีอติตะประเทศสหชีพสไรกรรมกอกรรมปุชีเตอร์ตลากาบันดังนี้ทัวร์ล้างบรรทออปีลูกเชียงมณีปนอลบอดสัมพีเอาวิสุอาซีสไรกาปีประมาณไกมณีท่าบาสหาเพียบรบดักตอนกรรมแต่เลือรถาพิบาลลูกคนแซนกันแต่เลื้นกันแต่ล่อ
បាទសូមអញ្ជើញលោកអ្នកនាងរងចាំស្ដាប់ព័ត៌មានលម្អិតអំពីរឿងនេះនៅក្នុងកម្មវិធីផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃស្អែកបាទលោកអ្នកនាងប្រិមមអ្នកស្ដាប់ជាទីមេត្រីលោកអ្នកនាងទើបបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអេស៊ីសេរីដែលរៀបចំជូនដោយខ្ញុំបាទមានរិទ្ធពីរដ្ឋធានីវ៉ាស៊ីនតោនជាបន្តទៅទៀតនេះសូមអញ្ជើញលោកអ្នកនាងរងចាំស្ដាប់សេចក្ដីរាយការណ៍ផ្សេងទៀតនៃកម្មវិធីផ្សាយ
บัตรลงในเนียงกัญญาปริมาณแอสดับจิตีเมตรัยในขนมกรรมวิธีสายจีบรรทออสตินิยังขยมเมียนสกเรียกาปุสดาปราวดัมปีการอนุวัตการอนุวัตโต้กลายปนตินิกีตามระยะการยีสหกุมอาจช่วยกัดบรรทอยเพียบจงอิดแนนในขนมปนตินิกีให้ในจงกรรมวิธีลุนในเนียงนำบันสดับปอร์มิ้นบรรจบบัตรสมุนเชิญลุนในเนียงสดับกาปสายระบอยยังขยมจีบรรทอได้เมตรัย บัตรลงในนิ้วปริมาณแอสดับจิตีเมตรัยในขนมสักไดรีกากำลังตื่นลงในนิ้วบันสดับโดยหายในกระตาเซมเซนได้บรรดาลอยปุ่นตันยีกี้จงอีดแนนแต่ในขนมนุกรูมิ่นจะกรอมมันเซอร์กรุบฉบับโดยมันอนุญาตเอาเนี่ยจบตัวกรอมหมุดฉน้ำในกระคุมมันอนุญาตเอาจนละเมอบอดมันชมในกระคุมหรือจู่ตัวตามฉบับกำหนด หายใจกรอมอากาศเตะโดยกาเพย์คลาสมันตรีรัฐาพิบาลสไลบันตุหนึ่งสลาโตมีนแต่มุ้ยจิตดำบาดต่อแต่นิดเดียวยืนช่องมีนสกเรียกาอัมปียุนกาดอสไลปัญหาจังอินแนนขนมปุ่นตันยีกี้โดยประดับตะลือกาอันวัดตุกรายคุมตามระยะกาเอาเนี่ยตุเพื่อการเงี้ยในขนมสะคุมโดยมีนใจในขนมฉบับก็ปั่นท้ายมันตอนบานอันวัดในลอย แต่การอนุวัตตัวโดยการทุกการในขนมสะคุมนี่คือเจียวไว้หายมีนมูลหายไปคลาสเตอร์บานเจียมันอาจเอาอิมินการอนุวัตเจียสไลบานบัดสมจินลูในนิ้งสำหรับสิกเดริการบอลลูกชีวิตาจงเป็นปอร์มินิโดยต่อเติมบัดตู้จีเนตตัวกระดอยจ๊อกการได้เติร์กิดได้เอารูนเอาขนมบนตุ๊บจงอีดไนน์สเตอร์ดอดันหายบนรุ่ยนุ๊กเซตโรเรียนขนมเพียบจีมันนุ๊กได้เทียร์ดอรอดัดพอมันนุ้งเต้ารองการบ่มปีบ่มปีนหอย เนี่ยฉบับบางฮายตัวสนะทาการสำหรับจัตตระบอกเจ้ากรอมบัญชีจุนนามันเนี่ยเอาตัวรุ่นเอาขนมปุ่นธนีกี้กู้ใจจิตจุมรสจองกร้อยโดยไปเลือกเพียบจำใบหนึ่งพ่อประยอยสาธารณะจิตถมปีพุทธกาลอนุวัตโตมันจำใบแต่ตัวเด็กในขนมกุ๊กนุตียุนกาฉบับมวยได้มีสารปนตายมันได้บานอนุวัตนุคือการอนุวัตโตในกราวคุ้มตามระยะการวิธีการงี้สหกุม สราจอสได้ปีการอนุวัตตัวการเงียสหกุมจึงดอยรถมนตรีกระทรวงยุติธรรมลูกองวงวัฒนาเจ้าการปริชัยไงตีมาภัยปีคายแมกราชนำปีปอนดับบุญพญาเตจกรอมหนึ่งปริยัญญามิ้นสกได้โดยต่อเติมก็เจ้ากรอมจุนงจุมเรียก็ใบเทนีอัยบานเนกาอนุวัตตามวัดปัญญะหนึ่งโกลกาได้มิ้นใจขนมกรอมปรุงตวนได้ปีตัวการเงียสหกุมจึงพูดตอนเด็ดนาได้ตลาการประกาศดับปุ่นธนีเกียร์ไต่เจียง หรือสมาบัญชนำขอปริอัญญาเต้าสหการจิมวยองการรถสหกุมหรืองการมันแมนรถทับิบาลดับใบกอสร้างหนึ่งเพื่อปัจจุบันอภิบัญชีชมวนิเตบุกุลนั่งประเพณีการเงี้ยได้เมียนตำราการปลอดเอาตอนเด็ดเถื่อบัญชีนี้เต้าดับบังฮายจูนตุลาการดับใบเจริญการเงี้ยเอาตอนเด็ดได้โยโปรมตะตัวโยก ปัจจัยประบายชนะบรรทัดปีรอสเพียอนุมัติกรมปรุงตวนหนึ่งบุญชนะบรรทัดปีรอสมนตรีกระทรวงยุติธรรมเจงสราจอสในปีโกลกาอนุวัตโตกล่าวปุ่นธนีเกียได้เอาตอนเดทเวกางีสหกุมจำนวนการจวบขนมปุ่นธนีเกียนุเนื้อมันตอนอายอนุวัตบานในลอยเตเนี่ยน้อมปีอักเกะในยุกธานปุ่นธนีเกียในกระทรวงมหาพเตยลูกนุสสาวนาเมียนภาษาธรรมมูลหายได้มันอายอนุวัตบาน คือดาวซากระทรวงเปียกป้อนมันตอนบานบังคับยุนกาอนุวัตฉบับล้วนเอาเลยเรียนรู้ดิทาไปจุดเติมอย่างนั้นเหมือนดังทาประมาณตะเกียงเธอไอเธอไอฉบับยังมีเหมือนแต่ที่ยังการเรียกจอมหลังกาเปิดเตยแต่จองกรองโดยทัดหมอกทานสหร้อนนุ่งเรียนตอนเรียนเต้สำหรับคณีเตยหนึ่งการยุลเคยอยู่ระบบเนี่ยนอนปีกระทรวงยุติธรรมได้ลูกนุสสาวนาอ่างคาอุปสรรคมวยตีได้เรียงการอนุวัตโต้กลายปุ่นธนีเกียคือการมันสวากุมระบบปูรถขนมสหกุมได้ลูกทาเตาตีมตีเอาเมียนการอบรมปูรถจิมุนสัน
บ้าตอนดำเนินการเลือกกลุ่มผู้การโยนดังสั้นเกี่ยวกับรถก็ทางมีประโยชน์ไอ้บ้านเปลี่ยนเจ้าแต่ตัวเวียเสียเสียนั้นมาในน้องหักกลุ่มบ้านแล้วแต่หมายในมันนมนั้นให้บุกกลุ่มมือนู้นก่อนเปิดบ่อนมือให้มันแต่ตัวบ้านตลาดกาเปลี่ยนมาในน้องหักกลุ่มในเจ็ดแต่หมายก่อนหมายจัดนะเรียกว่าบ้าสั้นอ่ะ นั่นการนัดตัวการอบรมนั่นไปดอมตัวการสอบสายการสอบสายนั่นบางครั้งไก่ไล่ดอมนองกาองกาสถาบันเชียร์ไอ้ก็อาสาการทัวร์การเงินนั่นจึงวยทางยาโทจึงกระทำมาหาเกียร์การเงินนั่นเดียร์อาจจะเลื่อนได้ยิ่งตัวว่าเราถ้าบ้าเตยดำเนี่ยไอ้เวียปะปะเรื่องจินเรียนใจเต้นองการสอบสายยื่นกับเวียเมืองกับรัฐแต่ยื่นบ้านด่านอวอร์ดคนไทยเรื่องสลับปะในการสอบสายนั่นเวียปะปะกับบ้าน สมาคมอันดีโอ้ยกดมาโจรวมหนึ่งออกเนียนเมาหนึ่งเบียร์ไปหายเกียร์ตะลุมตะลีจึงหนึ่งโดยตาหักกุ้มก็กดตอนเฮียนตัวเจ้าคอนเซปต์ออกหนึ่งเต้ปนตายลูกเมทีวีสกสมเอื้อนประเทศการยาลายเมทีวีกรมเนี่ยฉบับอมรินยุลปตุยปีนี้ลูกอาอังทากาปเต๋อปุลรถขนงสหกุ้มหนึ่งสบายจัตุวิงเต้ปีปรัวกรรมวิธีการเยสหกุ้มอาช่วยเอาเนี่ยตัวสราสราอาอันวัดตัวระบอกลวนในกราวคมบ้านมันจำใบในขนงปุนตเนียเตีย อันนั้นก็จะใช้ได้สมหกมาพิจารณาผลแต่เมื่อตุสนาต้นแมนอยู่ปัญหาพิจารณาเลยพิจารณาอ๋อเอาแต่บ้านอะไรเนี่ยประกาศการเงียบสักกลุ่มนั้นเวียตัวประกันสารแล้วเหมือนเจอใจกับเจ้ากุ๊กใจกับเจ้ากุ๊กเยื่อรวมทั้งการเงียบสักกลุ่มนั้นคือสมัยจะบัตรมือโตจ่ายเงินตัวแต่ไม่ชั่งจะกล่าวอันนี้ใช้ไปยืมกันแมนแต่เวียมันแมนเจอกรมมนุษย์ได้พิจารณาผลกระทำวิบัติเบิกดมแต่สอบคืนดูดูอีกครั้งหนึ่งเองอันนี้ใช้ไม่เวียอัดฟ้อเราเรื่อง ลูกเมธีวีสกสมเอื้อนทากระทรวงปีกู้แต่สหการคณีดำใบตัวคอเต้าเอาเมียนกรรมวิธีอนุวัตโตกราวคุ้มได้เอาตอนเดือดเถื่อการเงียบขนงสหกุม กูแต่ส่วนจิตพ่อนั่งกระทรวงกุมกายจิตประมาณมือแต่ได้มีการเงียบในการเงียบสังคมใส่คลาสแต่ไอ้เอาเนี่ยแต่ตัวตอนกรรมสาวนั้นมาช่วยการเงียบสังคมถึงลูกเองไอ้จัดเอาสถาบันนะแต่เนี่ยรวบรวมเนี่ยแต่จบกระดาษไปปิงการเงียบสังคมถึงลูกอะไรตอนกรรมก่อนจะมีเงินเออเป็นเชื่อการรวบรวมการเงียบสังคมนั่งตาในทางคมสกัด ปัญหามวยเตี้ยได้ทว่าเอาอีกโกลกาอนุวัตตัวกราวคุ้มได้เมียนใจขนมกรอมโปรโมตอนตั้งปีชนามปีปอนตรำบุญมันอายอนุวัตบานุลูกเมธีวีศกสมเอื้อนทาอ้ายมาปีกระทรวงจิตติทวะโยชรลอม ให้เชื่อแรงปัญหาสองกระทรวงยุติธรรมมันตอนมันกระตัดการจัดการเงียบสังคมแบบไม่ยั้งให้จงการแบบให้เชื่ออาเงียนการจุลออกมันสมัครเรื่องแต่ก่อนการเงียบสังคมดังกลัวจะล้มสมานได้โอกาสจบคุกเดี๋ยวเด็กเงียนโตหิบบัตรสลอมจนเตอร์จะกู้หมายชนะให้ประชาหมายชนะเดี๋ยวการเงียบสังคมกู้การเงียบสังคมนี่คือมันสำคัญจะเลือกปัญหานั่นเอง มิตรจะสปีในกรองปรุมตวนใช้อปีนยมในการเงียสหกุมโดยต่อเติมการนาจุนจวบเจ้าตะตัวตัวดักปนธนีเกียได้อติปารมาตะเจียงหรือสมานึ่งใบชน้ำตลาการอายประกาศตัวการเงียสหกุมการเงียสหกุมคือเจียกระตาปกิตเตาบ่มปิ้งขนงเทระเวียจันล้อปีสามสัตว์เมาเต้าปีรอยเมาในการเงียขมีนกำไรจีประโยชน์รอรถ รัฐบาลธนกรอมจิตหรือนิติบุคคลในนิติสาธารณประเสริฐดอสหกุมสมาคุมหรืององค์การมันแมนรัฐาภิบาลการอนุญาตเอาตัวดัดกับรัฐสารอนุวัตตัวกล่าวปุณธเนียเกียได้เอาทัวการงีขนงสหกุมมีประโยชน์ทมใบตีมวยคือช่วยกัดบรรทอนเพียบจงเอียดนายขนงปุณธเนียเกียได้จีวัตโทบ่มนองในเมตตาจะสปีในกรมปรุมตวนตีปีกัดบรรทอยการจำนายทวีการรถ หนึ่งตีใบคือบานพอประโยชน์ดอสหกุ้มนักเปตตอนเดินอาช่วยทัวร์ไกลกาสำหรับสหกุ้มโดยจีสำอางอนามัยเพลทนอลสลาเรียนการเงียขนงมัชชะมดลมนุชะหรือดามดามเชิดจีดามจีจรานชนามกันลองตัวนี้อัตตะในจวบคมจีจรานบานใจรมเลยในบทพิสูจน์ในรูจีจีวัตจูชดขนงปุณธเนียกีระบอกล้วนตัวอ้อยประปอนสับสายหนึ่งองค์การสถิตมนุษย์ขนงกระไดสังคมทาอ้ายหนึ่งเมียนกาไกลลมอปัญหาจำบองจำบองได้ปุ๊กเกี่ยวจูประเตี้ย
ដែលបានបង្កើតឡើងដោយរដ្ឋាភិបាលលោកហ៊ុនសែនរួមមានការរស់នៅក្នុងសភាកកកញលើសចំណោះក្នុងបន្ទប់តូចចង្អៀតបញ្ហាហូបចុកបញ្ហាសុខភាពជាដើមលោកនុតសាវនាអ្នកនាំពាក្យអគ្គនាយកដ្ឋានពន្ធនាគារនៃក្រសួងមហាផ្ទៃ ទទួលស្គាល់ថាពន្ធនាគារនៅកម្ពុជាពិតជាមានភាពចង្អៀតដែលបណ្ដាលឲ្យមានបញ្ហាអនាម័យអ្នកជាប់ឃុំមានជំងឺស្ពឹកជំងឺកង្វះជីវជាតិជំងឺកង្វះកម្ដៅថ្ងៃជាដើមលោកនុតសាវនាមានប្រសាសន៍បន្តថាដើម្បីកាត់បន្ថយស្ថានភាពចង្អៀតណែនក្នុងពន្ធនាគារក្រសួងមហាផ្ទៃកំពុងសាងសង់ពន្ធនាគារថែមនៅមណ្ឌលអប់រំកែប្រែភ្នំក្រវាញខេត្តពោធិ៍សាត់ហៅកាត់ថាមោ4និងពង្រីកបន្ទប់ឃុំឃាំងនៅពន្ធនាគារមួយចំនួនផ្
ដែលមានតំណាក់ការខ្លីវាមិនដោះស្រាយដែលមានមេរានត្រាភិបទេយើងកំពុងតែពិចារណារកវិធានការផ្សេងៗដូចជាវិធានការអនុវត្តទៅនៅក្រៅឃុំអីចឹងទៅកម្ពុជានៅទូទាំងប្រទេសមានពន្ធនាគារចំនួន 28កន្លែងរាប់បញ្ចូលទាំងមរ 1 និងមរ 2 គឺគុកព្រៃសរនៅភ្នំពេញមរ 3 គឺគុកត្រពាំងផ្លុងនៅខេត្តត្បូងឃ្មុំនិងមរ 4 គឺគុកនៅភ្នំក្រវាញព្រមទាំងគុកខ្មែរក្រហមមួយកន្លែងដែរនៅទីក្រុងភ្នំពេញ ការអនុវត្តទោសក្រៅឃុំតាមរយៈឲ្យទាន់ដឹកកម្រិតស្រាលបំពេញការងារសហគមន៍មិនមែនជាវិធីតែមួយគត់ដើម្បីកាត់បន្ថយភាពចង្អៀតណែនក្នុងពន្ធនាគារប៉ុណ្ណោះទេពោលគឺនៅមានយន្តការផ្សេងៗទៀតដែលមានកំណត់ក្នុងច្បាប់ដែលមានស្រាប់ក្នុងនោះរួមមានការធានាឲ្យនៅក្រៅឃុំតាមរយៈបងប្រាក់ក៏ជាវិធីមួយដែរខ្ញុំជីវិតាអាស៊ីសេរី បាទជាបន្តទៅទីនេះខ្ញុំបាទមានរិទ្ធសូមជូនព័ត៌មានបញ្ចប់អនុប្រធានគណៈបកសង្គ្រោះជាតិប្រកាសមិនទទួលយកគំនិតរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលស្នើឲ្យគណៈបកប្រឆាំងបង្កើតបកថ្មីសម្រាប់ប្រកួតប្រជែងនៅឆ្នាំ2018នោះទេ បកសង្គ្រោះជាតិយល់ថាបើទទួលយកគំនិតនេះនឹងធ្វើឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្លាយជាមេដឹកនាំផ្ដាច់ការនៅលើពិភពលោក អ្នកច្បាប់និងអង្គការមិនមែនរដ្ឋាភិបាលយល់ឃើញថាការអនុវត្តច្បាប់ប្រឆាំងអំពើពុករលួយដែលតម្រូវឲ្យប្រកាសទ្រព្យសម្បត្តិទៅលើអ្នកនយោបាយគណៈបកប្រឆាំងថាជារឿងគួរដែលមិនធ្លាប់កើតមាននៅប្រទេសកម្ពុជាលោកហ៊ុនសែនបានប្រមាណថាប្រសិនបើមន្ត្រីគណៈបកប្រឆាំងមិនចូលខ្លួនទៅប្រកាសទ្រព្យសម្បត្តិនោះទេនោះពួកគេនឹងជាមិនផុតពីត្រូវជាប់ពន្ធនាគារនោះឡើយ ពលរដ្ឋម្ចាស់ឆ្នោតកំពុងព្រួយបារម្ភថាប្រទេសកម្ពុជានឹងជួបគ្រោះធំប្រសិនបើសហភាពអឺរ៉ុបដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចនិងឈប់អនុគ្រោះពន្ធនាំចូលដោយឆាប់ថ្ងៃនេះពលរដ្ឋស្នើទៅថ្នាក់ដឹកនាំកម្ពុជាឲ្យចរចាសម្របសម្រួលជាមួយប្រទេសមហាអំណាចនិងសហភាពអឺរ៉ុបដើម្បីកុំឲ្យមានការដាក់ទណ្ឌកម្មមកលើប្រទេសកម្ពុជា បានលោកនាងកញ្ញាប្រិមមអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមជូនពរដល់លោកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្លៀនគ្លាតឡើយបាទខ្ញុំបាទមានរិទ្ធព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលាព្រះត្រីសួស្តី